네, 안녕하세요. IBMJ입니다. 반갑습니다, 여러분. 어, 오늘 조립할 영상은 그 기업용 워크스테이션 컴퓨터고요. 제가 이날 손님이 이제 이 컴퓨터의 주인님께서 옆에 계셔가지고 그냥 영상만 찍고 녹음은 지금 더빙으로 진행하고 있습니다. 이제 회사에서 쓰시는 이제 뭐 그 빅데이터 뭐 수집용 뭐 이런 용도로 쓰신다 그러더라고요. 그래서 이 컴퓨터의 전반적인 사양은 이제 지금 뭐 제가 설명을 드리고 있는데, CPU는 이제 i9 9900K 정품이 들어가고요. 저 축구공 박스 보이죠? 그리고 그 이제 메인보드는 이제 아까 좀 전에 보여드렸던 MSI Z390 메인보드고, 그리고 SSD는 삼성 970 에보 1TB, 그리고 이제 하드디스크는 4테라 두 개가 들어가고요. 그리고 이제 파워는 그 시소닉 1000W, 그리고 지금 보이는 이제 MSI 게이밍 X 트리오 지포스 RTX 2080 Ti 두 장, 이제 SLI 구성을 할 겁니다. 오늘 요것 때문에 이제 영상을 제가 작업을 하는 거고요. 그리고 이제 CPU 쿨러는 이제 저 순행 X73 크라켄 X73이 들어갈 겁니다. 기존의 X72에서 이제 단종되고 이제 X73으로 이제 그 업그레이드가 된 것 같아요. 그리고 SSD 방열판도 이제 저 서머랩거가 들어가고, 그다음에 메모리는 삼성 16기가 두 장 들어갑니다. 21,300짜리 DDR4. 이렇게 이제 간단한 부품 소개는 이제 끝났고, 그리고 저 케이스는 NZXT 이제 710i라는 약간 이제 빅타워급 케이스예요. 저게 이제 오늘의 저것도 이제 소개할 영상에 소개할 목적으로 만들어진 케이스입니다. 일단 조립을 이제 시작하는데 뭐 하여튼 저희가 매번 이렇게 이제 똑같은 패턴의 작업을 이렇게 보여드리는 게 항상 말씀드리지만 이제 고객님들 그 이제 확인용이라는 거 알아주셨으면 좋겠고요. 그리고 이제 저 지금 메인보드 제가 소개하고 있는데 뭐 입력 단자는 되게 이제 고가의 이제 좀 모델이다 보니까 Z390 이렇게 여러 가지가 있습니다. 와이파이도 지원되고 광출력도 지원되고 USB 3.1도 지원되고 뭐 하여튼 여러 단자들이 있어요. 네, 이제 CPU를 결합을 하고요. 그 저게 9900K 정품 박스입니다. 이게 벌크는 저런 박스가 없어요. 네. 뭐 생긴 거는 기존의 뭐 셀러론이나 펜티엄 CPU들이라고 뭐 똑같이 생겼는데, 뭐 안에 이제 뜯어보면 좀 더 다르겠죠. 가격은 거의 10배 넘게 차이 나네요. 그죠? 셀러론과 비교하면. 아무튼 지금 이제 CPU를 장착했고, 이제 SSD M.2 SSD의 방열판에 이제 SSD 저 M.2 SSD를 끼우고 이제 작업을 하고 있습니다. 저거는 뭐 제가 조립하면서 뭐 그렇게 편집을 해도 될 만한 내용이긴 했는데, 하여튼 다 보여드리는 걸로. 이게 PM981이라는 걸 쓰셔도 되긴 했는데, 하여튼 뭐 그냥 970 에보 사용하셨습니다. 이게 저희가 이제 뭐 여담이지만 그 유튜브를 이제 제가 시작한 지 한 2년이 돼 가는데, 뭐 구독자는 이제 100명 좀 넘었나요? 구독자 같은 거는 솔직히 진짜 별 그렇게 제가 그 소중한 한 분 한 분들이지만 그렇게 많지는 않아요. 저희가 구독자가 뭐 당연한 겁니다. 제가 뭐 열심히 안 했고, 그리고 이게 이제 지금 이 소재가 너무 재미가 없어요. 저도 알고 있습니다. 솔직히 유튜브로 뭐 돈 벌려는 목적보다도 홍보 목적이 더 크고, 이 고객님한테 이제 확인시켜 드리려는 목적이 더 크기 때문에 하여튼 그래도 이렇게 이제 가끔 이렇게 오셔서 컴퓨터 관심 있는 분들이 이런 것 보시고서 자기랑 비슷한 부품을 조립하시는 분들한테는 이게 이제 도움이 됐으면 하는 마음이 있습니다.
그리고 이제 조립을 저희한테 오셔서 이제 조립 영상을 배우시려고 한다면은 저희보다는 좀 더 이런 걸 친절하게 설명해 준 그런 유튜브 채널들 많더라고요. 제가 검색해 보니까. 그리고 이제 요즘에는 인터넷이나 뭐 블로그나 카페, 뭐 커뮤니티 사이트들, 유튜브뿐만 아니라 뭐 구글링 하시면 이런 이제 조립에 대한 그런 설명들이 너무나 정보가 넘쳐나기 때문에 조립하는 건 이제는 조금만 관심을 가지면 누구나 다 할 수 있는 그런 시대인 것 같습니다. 이제 물론 그 좀 이런 말 하긴 그렇지만 하여튼 똥손이라고 그러죠. 그런 분들만 아니시면 다 하실 수 있을 것 같습니다. 지금 케이스 이제 제가 개봉을 했고, 저 케이스는 이제 전면 덮개랑 후면 상단 옆 측판 이거 다 개봉 뜯을 수가 있어요. 그리고 이제 저기 이제 라디에이터 자리가 딱 친절하게 파여 있고, 저기도 또 이렇게 나사를 풀으면 저 판도 빠집니다. 그래서 굉장히 친절하게 되어 있어요. 제가 지금 그거를 뜯고서 지금 제가 저 라디에이터 저 브라켓에다가 지금 저 케이스 브라켓에다가 라디에이터 장착하고 지금 CPU 팬도 끼우고 있는 거예요. 지금 저 구조는 상단에 장착을 하고요. 그 배기가 되는 방식입니다. 그래서 3열짜리 그 순행 방식이고, 아무튼 뭐 저희가 이제 순행 쿨러는 항상 저 크라켄만 써왔는데, 이제는 뭐 에브가나 뭐 이런 커세어 것들도 한번 좀, 아니면 좀 저가 모델들도 한번 조립하는 영상을 한번 소개시켜 드리고 싶긴 해요. 다른 순행, 근데 이제 순행 쿨러에 대한 이제 좀 그 많은 분들이 잘 모르시는 게 하나 있는 것 같아서 말씀드릴 게 있는데, 이게 이제 저가형 순행 2열짜리 이런 거 있잖아요. 뭐 6만원짜리 뭐 이런 것들, 5만원짜리 되게 저가형 그런 거는 정말 쓰지 않는 것만 못합니다. 그러니까 그 안 쓰시는 게 좋아요. 그거는 정말로. 왜냐면 그게 가끔 가다가 이게 새요. 누유라고 해야 되나? 하여튼 누수가 생깁니다. 그게 사용하시다가 1, 2년 만에 그런 경우가 너무 많아요. 제가 지금 저도 몇 번 겪었고, 그것 때문에 이제 보드 나가서 보드 교체하신 분도 계시고. 그러니까 순행 다실 분들은 물론 이제 좀 싸게 좋게 하고 싶겠지만은 이왕 하시는 거 좀 퀄리티 있는 좋은 제품을 쓰셨으면 좋겠어요. 예, 싼 게 비지떡이란 말이 괜히 있는 게 아닙니다. 일단 상단에 라디에이터 지금 저 장착을 했고요. 그리고 이제 메인보드 체결을 하기 전에 저 이제 스탠더를 끼우고 제가 지금 장착을 하고 있는데, 지금 영상에는 편집을 좀 많이 했어요. 근데 자세히 보시면, 그러니까 볼 것도 없죠. 제가 이미 편집했으니까. 근데 하여튼 저 스탠돌이랑 메인보드 나사 체결할 때 이게 자꾸 헛돌아요. 잘 안 맞아요. 잘 끝까지 체결이 안 되고 다시 그 밑에 스탠돌이 같이 돌아가요. 그래서 그것 때문에 보드를 한 두세 번이나 드러내고 다시 끼고 삽질을 좀 했는데, 진짜 NZXT는 한 번씩 꼭 저렇게 말썽을 일으키더라고요. 하여튼 그런 애로사항이 좀 있었습니다. 그리고 이제 CPU 쿨러 제가 이제 저것도 나중에 방향을 전환하는데, 그때 고객님하고 얘기 끝에 이제 또 램을 4개 다 끼신 수도 있다고 하셔서 일단 2개 낀다는 전제하에 제가 좀 저 방향으로 해놓은 거예요. 일단 이제 지금부터는 좀 있으면 이제 녹음 제가 영상 더빙을 이제 마치고 기존에 이제 음성으로 돌아가도록 하겠습니다. 네, 하여튼 끝까지 시청해 주시면 감사하겠습니다. 마저 이어서 조립을 하도록 하겠습니다. 지금 제가 잠깐 조립을 하다가 한 이틀 정도 지금 이따가 다시 조립을 하는 건데요. 그 이유는 지금 이제 부품이 하나가 이제 저희가 착오가 있어가지고 그 SLI를 구성하는 그 MV-링크라는 그 부품이 제가 모르고 이제 주문을 안 해서 그 추가적으로 주문을 하고 도착하자마자 이제 작업을 시작하는 건데요. 지금 일단은 보드랑 그
작업은 다 해놨어요. 여기 뒤에 선 정리만 좀 하고 그 기본적인 이제 팬 컨트롤러 연결은 다 했고요. 그리고 상단에 이제 라디에이터도 이렇게 이제 X73 크라켄 수냉 쿨러 라디에이터도 장착을 하고, 지금 이제 보시다시피 그 지금 메모리랑 기본적인 이제 메인보드 헤더들 장착을 했습니다. 일단 요거는 X73에서 달라진 거는 얘를 이렇게 이게 이제 방향에 맞게끔 이 글자가 정방향으로 이제 나오게끔 돌릴 수 있는 이게 좀 바뀌었더라고요. 차이점은 요거 하나인 것 같아요. 그리고 요 그래픽 카드는 제가 테스트용으로 꽂아 놓은 거라서, 잠깐 제가 이제 누드 테스트 겸 꽂아 놨던 거라서 잠깐 다시 빼놓겠습니다. 네, 그래서 이제 조립을 이어가도록 할게요. 일단은 케이스가 커서 이게 지금 그 앵글 각도가 좀 잘 안 나오는데, 하여튼 좀 가게도 지금 박스도 많고 정신이 하나도 없어가지고, 초창기 때 저희 유튜브 영상 보시면은 지금과 비교하면 지금 살림이 엄청 늘었어요. 쓸데없는 중고 폐기해야 될 저런 본체들이 많이 있는데, 일단 이건 듀얼 SLI 구성을 이제 할 본체이기 때문에 지금 M.2 SSD 지금 이게 삼성 거 뭐죠? 970 에보였나? 네. 970 에보 1테라가 장착이 되어 있고요. 램은 16기가가 지금 2개가 꽂혀 있습니다. 32기가 구성이 되어 있고, 이거는 이제 고객님 회사에서 뭐 이제 대략 워크스테이션용으로 쓰신다고는 하는데, 이제 하여튼 조립을 마저 시작하도록 할게요.
SLI 구성을 하려면요, 요거를 이렇게 제거해 줘야 됩니다. 그리고 이제 여기도 이렇게 슬롯이 있잖아요, 그죠? 뭐 얘가 네, 이렇게 꽂으면 끝난 것 같아요. 네, SLI 구성이. 네, 그래픽 카드가 장착이 됐고요. 이거는 뭐 지지대 같은 게 필요할까 모르겠네요. 펀아트가 소화할 수 있는 거는 다 꽂은 것 같아요. 지금 8핀 2개랑 6핀 하나니까 8이 16에 6이니까 22핀 22핀 44핀을 다 꽂은 겁니다. 지금 나름 빡시게 한 거예요. 이제 문제는 이 파워가 버텨주느냐, 그게 이제 관건인데. 아, 그리고 이게 고객님이 메모리를 2개를 더 낄 수 있다고 그러셔서 CPU 쿨러를 돌려야 돼요. 일단 거의 뭐 가조립은 다 마친 것 같고요. 뒤에 선정리만 하면 이제 끝나는데, 예, 일단 SLI 구성으로 지금 NV링크 장착해서 조립을 했고요. 지금 시소닉 1000W로 이게 다 커버가 될 수 있을지 모르겠지만, 하여튼 뭐 이쁩니다. 그리고 제가 아까 말씀드렸다시피 요게 돌아가요. 이렇게. 그래서 이제 저 위에 펌프 파이프 위치를 어떻게 돌리셔도 X72나 X62에서는 저게 그냥 고정 세로로 놓거나 이렇게 삐딱하게 저 글자가 정방향이 안 됐었는데, X73에서는 저게 이제 돌릴 수 있게끔
수정을 해서 나왔네요. 큰 의미는 없는 것 같지만 하여튼 뭐 여기 라디에이터도 팬이 지금 3개 다 돌고 있어요. 네, 3개 다 돌고 있고 후면 팬도 돌고 전면 LED 들어오고 그리고 이제 전면 팬 3개도 보시면 네, 다 돌죠. 그래서 여기 화면도 이렇게 나타났습니다. 그 시모스 들어가서 한번 살펴보도록 할게요. 이제 온도가 중요한데 CPU 온도는 그래도 29도고 되게 잘 잡히네요. 그리고 마더보드 26도. 그리고 이제 간단히 설명을 드리자면 XMP 지원이 안 되고 CPU는 여기 이제 인텔 i9 9900K랑 Z390 게이밍 엣지 인식됐고 바이오스 버전은 A60이네요. 근데 일단 보고 8월 8일이면 업데이트 해드려야겠는데. 그리고 중요한 CPU 온도 29도 지금 유지되고 있어요. 그리고 마더보드 26도 28도 막 떨어졌다 올라갔다 이러는 거 보니까 온도는 되게 잘 잡고 있는 것 같습니다. 확실히 이게 3열짜리라 순행이라서 일단 아직은 케이스가 오픈되어 있으니까 열이 좀 잘 나오는 것 같아요. 네, 메모리는 삼성 16기가 2개가 2번 슬롯에 2개 꽂혀 있고요. 현재 램 32기가. 그리고 이제 스토리지는 지금 시게이트 4테라 2개랑 그리고 M.2 SSD 970 에보 1테라 이렇게 인식이 잘 됐습니다. 네, 하여튼 온도는 만족할 수준이네요, 정말로. 오버클럭은 굳이 안 하시는 거를 추천하고, 네, 조립 마무리하고 제가 윈도우 한번 깔고서 다시 한번 해보도록 할게요. 뽀대는 이거 나중에 조립 다 하고 나면 장난 아니겠는데, 그죠? 이 저희가 크라켄 거를 많이 쓰다 보니까 이제 다른 좀 에브가나 이런 커세어도 좀 순행을 써보고 싶긴 한데 다음에 기회가 있으면 한번 그것도 같이 해보겠습니다. 다시 이제 번호 끄고 조립 마무리 할게요. 이 정도로 뭐 뜨거워지거나 그러진 않았어요. 그냥 미지근한 정도. 이 케이스는 이제 흡기가 여기 이 측면으로 이제 되고 이 3개에 대한 쿨러의 흡기가 그리고 전면 상단도 여기 측면으로 이렇게 흡기가 되네요. 그래서 전면이 막히고 위에가 막혀서 바람이 약간 좀 이게 양옆으로 이렇게 나가는 그런 배기 구조, 그러니까 흡기 구조가 되겠네요. 그러니까 이쪽은 흡기고 여기는 배기거든요. 그러니까 얘가 빨아들이고 일로 나가고 저 뒤로 나가고 이렇게 될 거예요. 왜냐면 여기 보시다시피 위에가 해놨거든요. 그렇죠? 이게 지금 이제 이쪽으로 나가는 겁니다. 이쪽으로 나가는 거고 얘가 이쪽으로 이렇게 얘는 이쪽으로 빨아들이고 여기 측판으로 나가고 후면으로 나가고 이런 구조가 되는 거죠. 얘도 마찬가지 밑으로 이렇게 껴서
어우, 엄청나게 무겁습니다, 케이스. 어우. 네, 조립이 끝났습니다. 한번 보실까요? 여기 후면도 한번 보시면 뒤에도 뭐 이렇게 이게 오른쪽 측면에서 봤을 때는 그냥 깔끔한 흰색이 케이스네요. 이게 지금 케이스가 그 H710i라는 케이스고요. NZXT. 조립하기는 무난하긴 한데 옛날보다 좋아졌어요. 근데 나사가 자꾸 그 조임이 잘 안 되고 헛도는 현상이 좀 생깁니다. 그런 단점이 좀 있어요. 아, 네. 이제 윈도우 설치 다 끝나고 지금 이제 드라이버도 다 잡고 제가 이제 2080 Ti 두 장에 대한 이제 3D 마크 점수를 한번 보려고 지금 테스트 중인데요. 뭐 과연 몇 점이 나왔을지 한번 보겠습니다. 지금 온도도 지금 보니까 CPU 온도는 지금 계속 29도에서 유지되고 있고 벌써 검사 끝났네요. 보시면 지금 그래픽 점수가 61,500점, 24,200점, 만점. 대략 이렇게 지금 이렇게 나왔는데 그래픽은 막 300프레임 가까이 나오고 되게 높게 나옵니다. 지금 온도 지금 몇 도인가 볼까요? 테스트하고 가서 지금 그래픽 카드 온도는 52도까지 올라갔어요. 둘 다 51도, 50도. 그리고 이제 하드디스크나 메인보드 온도는 뭐 크게 변동이 없고요. 30도, 32도. CPU 온도도 CPU 온도가 32도 정도 올라갔네요. 그 외에는 뭐 특별히 큰 변동 없고 그래픽 카드는 이제 얘가 풀로드 되는 동안에 52도까지 올라가고 다시 이제 온도 떨어지고 있습니다. 뭐 안정적으로 보여주는 것 같고요. 지금 파이어 스트라이크 지금 기본 그냥 FHD 해상도에서 그 테스트한 결과 35,741점. 보세요, 제가 i9 9960X로 그때 타이탄 RTX 한 장으로 28,600점이 나온 적이 있어요. 작년 6월달에. 이거 XMP 돌리고 29,000점 찍고 램 오버 해가지고 네, 기록이 있죠. 근데 지금 타이탄 RTX보다 한 장보다 2080 Ti 두 장이 훨씬 높다는 거. 네, CPU도 이때는 i9 9960X라는 더 비싼 CPU였는데도 이게 더 잘 나왔네요. 다시 점수 돌아가서 일단 이게 그래픽 스코어가 굉장히 높게 나왔고 피직스가 24,000점에 만점 나오니까 34,600. 네, 다시 바이오스 하면 아까 이제 보시면은 아까는 이게 60이었잖아요. 바이오스가 지금 A70으로 지금 1월 2일자 2020년 1월 2일자로 이제 바이오스 버전 업데이트 해드렸습니다. 지금 CPU 30도 나오네요. 그리고 마더보드 32도 나오고 아까 29도였는데 뭐 이 정도 선에서 계속 안정성 유지하고 있는 것 같고 큰 문제는 없는 것 같습니다. 하여튼 뭐 이건 삼성 램이라서 이제 XMP 지원은 안 되는 거고요. 게임 부스트 같은 건 킬 필요는 굳이 없죠. 램, 스토리지, 펜 833 RPM이고 없고 이거는 굳이 들어갈 필요 없죠. 시스템 펜 다 안 되고
하여튼 잘 잘 설치됐습니다. 네. 지금까지 저희 그 조립 영상 그 H710i 그 PKS 고객님 컴퓨터였습니다. 네, H710i. 뭐 제가 비닐은 뗐다가 다시 붙여서 저렇게 된 건데, 아무튼 이 영상 최대한 빨리 올리도록 하겠습니다. 네. 지금까지 시청해 주셔서 감사하고요. 구독, 좋아요 감사드립니다. 네, 감사합니다.